이 나무는 다래나물이에요 다래 다래가 너클이어서 이렇게 올라가네요 다래가 이게 토종다리가 돼가지고 크질 않아요 키위, 일종 키위죠 겨울 내내 이렇게 케일나무가 이렇게 자랐어요 이게 케일나무인데 밭에도 좀 심고 이게 앞마당에도 좀 심어놓고 필요할때 따서 그거 쓸려고 화분에다 심어놨더니 호무야 하구나 인자남 나무하고 포도 순이 자라보니 아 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